สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน สบายดีเบิดทุกผู้ทุกคน พ้อกันคือเก่าพี่น้อง ช่องน้องพายุ พ้อ เอารถ ย่านรถเป็นหยังสักอย่าง พ้อกันคือเก่าพี่น้อง ช่องน้องพายุ กำลังตักข้าว กำลังตักข้าวจ้า ข้าวหุง ตักใส่ข้าวเด้อ มาเด้อแม่ ยายไปหาหน่อไม้ได้ ผู้ดีแกง ผู้ดีกิน กินแบบผู้ดี ผู้ดีหายอยาก ยายเอ้ย มันมาตั้งแต่กูเพื่อมากิ้วบัก ใส่ผักขา ผู้ดีหายอยาก แบบว่ากินพอดีคิดฮอด ยายไปหา มื้อนี้บ่ได้ เขาหาก่อน น่ะ บอกว่าเขาลงเพชรได้บักหลาย ผู้เขาเจ้าหา เขาเจ้าก็หา แล้วเจ้า เขาเจ้าลงเพชรแล้วเจ้ายังไปอยู่ ไปเห็นเพชรเห็นลายไปดอก กินข้าวเด้อพี่น้อง แกงหน่อไม้กำลังตัก หลานสาวเป็นผู้ เอาเปิดให้แม่นะ เอาลง หลานสาวเป็นผู้แกง กินพอดีคิดฮอดหั่นแหละ ครอบครัวเฮาพอดีแซ่บ เอาเราไปตึกแหบ่หำ เอ้ย มันไปตึกแหบ่นี่ เอาคือได้หยังนี่ในมือ ไข่ไก่ พอแล้วมันสิหล่น อัด เอาไปละไข่ไก่มา อัดไว้ อัดไว้ เพราะไม่ มาเด้อ มาเด้อ อย่าห้างออก แกงหน่อไม้มื้อนี้ ก็สิเอาไปซื้อแล้วกัน ลูกกันนอน อายุนอนพี่น้องเอ้ย กินข้าวเด้อพี่น้องเด้อ แกงหน่อไม้ ข้าวหุง แล้วก็ หาซีใหม่ๆ ฮ้อนเด้ โอ้โอ้ ลมเนี่ย ตีนปากก็บ่ได้ ตีนแห้งก็บ่ได้ ไปนั่ง ไปนั่งจะสิเป็นลมอีก จะสิเป็นลมแรง จะสิเป็นทีมไป พ่อกับแม่หายไปบ่ก่อน แม่หายนำบ่ ไปหายไปนี่ก็คันว่าสู้ไปเล่นไปแล้วก็จับ จะไปอยู่ห้องไปจับเมียแล้วก็อย่า เมียสิหายควัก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 นี่ เด้อพี่น้องมาเด้อ กินข้าวเที่ยงเด้อพี่น้อง แกงหน่อไม้ใส่ผักขา ไปเชื่อผม ไปเชื่อจี โอ้ย จุจีได้เหรอ หลายได้อจุจี นี่น้ำแดงปึ๊บ ถ้าใส่กระบุดดีหลาย นี่ไก่กว่า นี่ไก่ มื้อนี้ไข่เนี่ยมันลม ลมกลางเว็นกลางคืนบ่ลม คืนนี้เราจะทำงานกระดอกเดียว เขาเอาคนอยู่หน้าร้านค้า เงินแต่เก่านั้นเหลือ ซุมื้อนี้มันบ่พอเดือน เติมนิดนะ มันเป็นน้ำโหลดแม่นบ่ พูดเหรอ มันงานบ่ค่อยดี ไว้ใจไปว่าสิให้เพิ่นเบิ่ง สิถามเพิ่น ไปว่าสิถามเพิ่นว่า อันมันเป็นหยังโทรศัพท์มันคือเป็นอันนี้ เป็นแต่ละแบบนี้ คือเครื่องบ่ เออ แต่ว่าไปเลย แบบว่าสัญญาณมันบ่ดีนี่นะ แม่นเนี่ยก็ ไปผิดยามเถอะ เลยจักมื้อละ สองมื้อบ่ มื้อหนึ่งสองมื้อเนาะ สามมื้อ สามมื้อบ่ มาวันจันทร์บ่ เออ สาวหลาเพิ่นไปเลย สาวหลาไปมานตอนใดยังพูดว่าเห็นลงคลิปก็ได้ลูกก็เอา แล้วเขาก็บ่ทันได้ไปหาพี่น้องเอ้ย คันไปแล้วกัน คันเอาอันเทวดาไปนำนี่ โอ้ย จะไปตีเขาเด็กน้อย ต้องมาไปใช้ขยะ ถ้าไปบุญมื้อน่ะจนหลับ มื้อน่ะคือว่ายังเว้นเป็นแหล่ไม่แต่เครื่องเล่นเขา กลางคืนมันก็บืนลง กลางคืนยังบืนใส่เครื่องเล่น มันเล่นแต่ตอน มันเล่นแต่ตอนซื้อ หม้อน้ำกรดได้นี่ นี่ ซื้อเครื่องเล่นน่ะ หม้อน้ำกรดได้ตรงนู้น ซื้อเครื่องเล่นนั่น ซื้อมาแล้ว จะเถื่อแล้วเนาะ ต้มไข่พอ มันเล่นในชั่วคราว บ่ซื้อ ซื้อเนี่ยมันกินได้นี่ นี่ ไม่ซัก เฮ็ดหยามนี่บ่ต้องหยาม ปืนเลย บ่มี บ่แม่เฮ็ดออกใหม่ บ่มี บ่ มันแห้ง บ่ มันชุดก่อนน่ะฝนตกแล้วมันหมอกตก ผักนี่นั่นรับบ่ ชุดนี้ฝนตกแล้วนะหมอกก็บ่ตก นั่นรับบ่ใหญ่เลย ไปเก็บถุง ก็สิแกะทอดใส่กับไข่ เพราะแล้วแต่กูสิไปซื้อไข่มาทอด ทอดใส่กับไข่ บางทีกะปิแซ่บเลย อันนี้นะ เอาเขาหูอีกคนเนาะ บางทีกะปิ อ้าว เป็นอะไร ไข่ของพี่กิน บ้านเฮาก็อยู่ได้เดี๋ยวนี้แหละ ตำบักหุ่ง แกงหน่อไม้ ไปหาหอยไปแหลกมายัง หมองจะมาหานะ ฮะ จังหวะจะไป ก็มาอยู่หน้าเลยนะ เฮ้ย ไอ้น้องนั่น ดอก ก็อัดเลยนะ พี่น้องคะ สิขอจบคลิปไว้เพียงเท่านี้นะเด้อ ฝากกดไลค์กดแชร์กดติดตามช่องน้องพายุด้วยพี่น้อง คลิปหน้าพบกันใหม่ สบายดี